กราบสวัสดีครับ ท่านผู้ชมที่น่ารักทั้งหลาย วันนี้ผมก็มาถ่ายคลิปให้ทุกคนได้ดูกันนะครับ ผมก็อยากมีตังค์เยอะๆ มาให้พ่อกับแม่ผม เพราะว่าชีวิตนี้ผมไม่รู้เลยว่าผมจะทำอาชีพอะไร ผมก็ค้นหายูทูบ ค้นดูวิธีทำต่างๆ ซึ่งผมได้ทำช่องขึ้นมา ชื่อช่องว่านวพลแชนแนล เผื่อทุกคนจะอยากติดตามผม ผมก็ไม่รู้ว่าถ้าไม่มียูทูบ ผมจะทำอาชีพอะไร ผมเรียนไม่จบ ผมจบแค่ ม.6 ผมเป็นคนพิการ ไม่รู้ว่า บ่ฮู้ว่าสิเฮ็ดอาชีพหยัง ถ้าพี่น้องเห็นใจ ก็ซอยกดไลค์กดแชร์ให้ผมได้เฮ็ดคลิปแหน่เด้อครับ ผมกะคนต่างจังหวัด บ่มีการมีงานเฮ็ด ผมกะบ่กล้าไปสมัครงานเนาะครับ เพราะผมย้านเพิ่นบ่รับผมเข้าเฮ็ดงาน ผมพิการ ผมถูกรถชนมาแต่น้อย แต่ผมก็พอซ่อยเหลือตัวเองได้อยู่ ผมไปไสมาไสได้ บ่เป็นภาระพ่อภาระแม่ครับ ถ้าพี่น้องเห็นใจ ผมก็บ่ขอหยังหลาย ผมก็ขอให้พี่น้อง ผมก็ขอให้พ่อแม่พี่น้องเบิ่งคลิปของผม แล้วก็กดติดตามให้ผมได้มีการมีงานนำเขาแหน่เด้อครับ ผม ไผสิว่าผมจั่งใด ผมก็บ่สนดอกครับ เพราะผมใหญ่มาย้อนคำเขา ผมบ่ได้ใหญ่ย้อนมาคำเว้าของคน คลิปนี้ก็บ่มีอิหยังมากมายเลยครับ ผมก็มาถ่ายคลิปให้พ่อแม่พี่น้องได้เบิ่งได้ชมกันนะครับ รับชมอยู่จังหวัดใด ก็คอมเมนต์มาบอกผมแหน่ อยากให้ผมเฮ็ดคลิปหยัง ก็บอกผมได้เด้อครับ ก็คอมเมนต์บอกผมได้เด้อครับ คลิปนี้ก็บ่มีหยังหลายครับ ผมแค่มาเว้าให้พ่อแม่พี่น้องได้ฟังกันครับ พ่อแม่พี่น้องอาจสิว่า คำเว้าของผมมันไร้สาระ แต่ผมก็อยากเว้าให้พ่อแม่พี่น้องได้ฟังครับ ถึงสิบ่มีไผติดตามช่องยูทูบผม ผมก็อยากเฮ็ดคลิปลงดูๆ เด้อครับ ผมบ่มีหยังหลายครับ ขอกราบคำว่าสวัสดีครับ